นายจังหวัดเจียงใหม่ แล้วก็ท่านพระครูปลัดนะครับ ธินวัฒน์ ญาณสิทธิวาที เอานะครับ มาปะกั๋นตี้ นิมนต์ท่านอาจ๋ารย์พระมหาประสิทธิ์มาตางนี้กำนะครับ จะเอามัดสีก่อนเนาะ โอ้ นะครับ ก็เอามัดสีก่อนนะครับ จ้วยกั๋นยกขันไปเน่อนะครับ ตี้เฮาไปยกไอ้สังขึ้นมาใส่ตี้นี่นะครับ ครับ สำหรับก๋านมัดสีก๋านถ้วนเก๊านะครับ คุณแม่จันสมนะครับ จันทายะเนาะนะครับ จากเจียงใหม่นะครับ ได้เป๋นเจ้าภาพ อันนี้เป๋นปี๋วอกปี๋ลิงนะครับ นะครับ ปู๋จาพระเจ้าธาตุปุ้น พระเต้านครพนมปุ้นเน่อนะครับ อยู่ไก๋แต่ว่านะครับ เมตตานำในท่านอาจ๋ารย์นะครับ พระใบฎีกาชาญณรงค์ จันทสโร เจ้าอาวาสวัดทุ่งหมื่นน้อย อำเภอสันทราย จังหวัดเจียงใหม่ ได้ขึ้นแต้นธรรมาสน์เป๋นตี้เรียบร้อย จะได้อาราธนาธรรมมัดสี 90 คาถา ก๋านถ้วนเก๊าเป๋นลำดับต่อไป มัทธิปะปัง บัดนั้นก็มาเถิงห้องเหตุมัทธิก๋านถ้วนเก๊า ปางเมื่อนางแม่ได้พลัดลูกเต้าลูกน้อยร่ำเร รน นิลอุบลนาอ่อนแม่ได้แต่ก่อน แม่ก็เอามาตั้งสลิดและเดจ๋ำปา สะบั้นงา กิ่งค้อมหอมรสยิ่งพร้อม ตั๋วดงดอน ธรรมนี้นา ก็มาดู ขอวิงวอนอาราธนาสาธุเจ้า โนดนา ใส่ลังกา ฝูงหมู่พม่า แมงผู้เพิง อันติดกิ่งลำไม้ บินชมรสกลิ่นโสรภี นางก็มา แม่โสกี โศกเศร้า ถามหาลูกเต้าหนอสองรา จวนเวลามืดค่ำแล้ว นางน้องแก้วก็ต้าวมรณา มาติกาถา 90 บาท ขออาราธนาสาธุเจ้า ได้เมตต๋าสวดระบำเพลง มีตังระบำตวงเน่งนวงนิง และกาบ ใครได้ยินต๋ามสุภาพ คือสารพันยังแลนา ธัมมัง ธัมมัง อนุกัมปิมัง ปะจัง อาราธนัง กะโรมา ฟัง และฟัง และ ต้านเจ้าสมณะศรัทธา และมูลศรัทธาตังหลาย ตัง เด็กหาญิงจาย ถ้าลามแล้วแถวเฒ่า ตี้ปากั๋นมานั่งฟังธรรมนี้เล่า ก้อย โอสาเล่าฟังธรรม อานิสงส์ก๋านฟังเต หาจาติเวสสันดรมีมากนานา ผู้ใดได้ฟังธรรมมหาจาติแก้ว แม้นว่าปรารถนาอันใดแล้ว จักสมใจ๋กู้อัน อัน ธรรมกัณฑ์นี้เป๋นธรรมกัณฑ์ถ้วนเก๊า มี 90 พระคาถา จื้อว่ากัณฑ์มัททีนั้นนา ฟังไว้เน่อเจ้า มีลูกมีหลานนั้นเล่า จักสอนอยู่ถ้อยหนอฟังกำ อานิสงส์ก๋านฟังเตสน์ มีมากนานา ในก๋านงานตั้งธรรมหลวงตี้นี้ ตี้วัดจ๊างก๊ำ ป่าซางละปูนเฮานี้ ต้านพระมหาประสิทธิ์ ธรรมาภินันโท ต้านเจ้า ได้สืบสานมา ธรรมกัณฑ์นี้เป๋นธรรมจาตา ผู้ตี้เกิดปี๋วอก ปี๋ลิง ปี๋สันนั้นนา ฟังไว้ดังอั้น แม้นว่าปรารถนาอันใดนั้น หื้อสมใจ๋เจ้ากู้คน คน สะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยัง ปะนะตัง รัญญา มหาปะทะวิง อุณณะเตตวา พรหมานัสสะ ปิยา ปุตเตสุ ทินเน สุญาวา พรหมโลกา เอกะโกลาหะลัง จะตัง อโหสิ ลำดับธรรม มาเตสนามาเถิงวันตี้กัณฑ์ถ้วนเก้า อันพระพุทธเจ้าแหกเตสนามา ส่วนว่าผญาสัมปัญญูตญาณ อันประเสริฐ อันพระโพธิสัตว์เจ้าต๋นล้ำเลิศ หากผาถนาเอาดังอั้น ปิยา ปุตเตสุ ในเมื่อพญาเวสสันตราต๋นผ่านแผ้ว อันปราสาทเธอโลกแก้วเป๋นตานแผ่นดินดานนั้นนา สังขยาว่าได้ 240,000 ก็มา ร้องก้องไหวหวั่นไปมา โกลาหลเป๋นอันนึ่งอันเดียว ทะแลบต่อเต้าเถิงพรหมโลก อโหสิ ก็เกิดมี ปานทวีไหววาวาด โดยอันลูกขังราชเป๋นตานแก่พราหมณาจารย์ผู้เฒ่า อันข่มเต้าเข้ามาขอนั้นแล เตวดาตังหลายมวลหมู่อันถ้วนนาอยู่หิมพานต์ ได้ยินเสียงสารแหบไพร่แห่งแก้วแก่นไทยสองสะหลี หันพราหมณ์บุมตี๋จำกว่าเข้าป่าไม้ดงดาน เตวดามีหัวใจ๋ปานดั่งจักแตกร้อนไล่และกังวล เป๋นโกลาหลมีมาก จึงออกปากยันจาพิวานางมันทีหนุ่มเนาเข้าสู่ศาลาเมื่อยามวัน หล่อนบ่หันสองโสภณปี้น้องในแห่งห้องศาลา นางพญาก็จักได้ถามหาเล่า กันนางฮู้ข่าวว่าพญาเจ้าลูกเต้าเป๋นตาน ก็จักแล่นไปต๋ามรอยตี๋นอันใหญ่น้อย ข้าคอยแล่นไปหา นางพญาก็จักได้ลำบากเสวยตุ๊กข์ยากเหลือใจ๋ เตวดาผาสะไลกั๋นดังนี้แล้ว จึงบังคับหื้อเตวบุตรสามต๋นวิเศษว่า สูเจ้าจงไปก๋ายกำเปตเป๋นเนื้อเนตรสามตั๋ว มีรูปเปิงกว่าเคิงขาบ ยาเป๋นดังจักกั๋นกาบแต่ดีหลี ต๋นนึ่ง เป๋นดังราชสีห์มีอำนาจ ต๋นนึ่งเป๋นดังเสือโคร่งอาจเอาคน และต๋นนึ่งเป๋นดังเสือเหลือง ยนต์เป่าปราบตั๋วก๋านหยาบ ลือเรื่องไปนั้นเรื่องไขว่ขว้าง ตันตี้ล้างนางบัดที จักดันกิริเตียวต้องอย่าหื้อนางเต้ายองเตียวมาแด่เต๊อะ หันทะเตตัญโญ เตวะบุตตา เตวะบุตรสามต๋นสังสวาท ก็รำเอาโอวาทปริญญาแห่งเตวดาตังหลาย มวลหมู่อันถ้วนหน้าอยู่หิมพานต์ ได้ยินเสียงสานาภิลาปสะอื้นอาบน้ำต๋า ควรกรุณาบ่ใจ้น้อย แห่งยอดสร้อยสองสลี คือจารีงามเลิศแล้ว กำตังนางหน่อแก้วกัณหา เตวดามีใจ๋จุมจื้น เตวบุตรสามต๋นตื่นจุมบาน ก็มาเนรมิตเป๋นเนื้อเจียงคาน สามสิ่งใหญ่ล้ำยิ่งเปิงกว่า หนังหัวปองเคิงขาบ เยียะเป๋นดั่งจักกั๋นกาบแต่ดีหลี บัดทีภิกขุส่วนนางบัดทีเยาวายอด นางกะนิงรอดกำฝัน ปุณณัสสะจันทร์เป๋นโต้ษ ฝันหื้อโสดแต๊ดีหลี ควรกู้บัดทีหาหื้อได้ยังลูกไม้และหัวมัน กูจักปันเมือสู่ในแก้วกุศลารีบเต๊อะ นางบัดทีมีต๋นอันสั่นร้อนไหลปั่นไปมาเจ็ดนามาตาอยู่ใจ๋ใจ๋ นางก็ร้องร่ำไห้ไปมาเข้าสู่ศาลายศยิ่ง นางจึงปงถงลงกระเซ้าอันใส่ลูกไม้ห้อยบ่าไว้เปื้อจักฉัน นางก็มาเล็งหันพระนางธรรมต๋นป้อ บ่ไหวนาลอจันจา บ่หันสองปุตตาลูกแก้ว นางบัดทีผ่านแผ้วก็ซ้ำร้องไห้ ฐานะนาใจ๋น้ำต๋าไหล อาบหน้าพระโสภา เฮ้ยเจ้าฟ้าพิตาน บ่ปากจิ่มข้าเมื่อยามวัน กั๋นปอนไว้ตี้คืนนี้แลลุง สายฟ้าปุ้งหลั่งไหล ข้าเตี้ยงจักต๋ายมรณะ ใจ๋ข้าขาดเป๋นผี บ่ดี ผู้เจ้าต๋าพระเจ้าหากจักหัน บ่อย่าจะแลนา อัตถมหาสันโต เมื่อนั้นพระมหาสันเจ้าก็มากะนิ่งในใจ๋ ว่านางบัดทีสลีหน่อเนาฮักลูกเต้าเหลือขนาด จักตันขาดโศกาหันหยาบ จักกำราบนางพญา หื้อหายสิ้นเนหาอันใหญ่ จึงตันถ้อยใส่หลายกำว่า มึงนางจุ่งมานี้ กูจักกล่าวจี้หื้อมึงฟัง กำไปหลังอันคนเล่าไว้ว่า จักปังจักดีเสียเถื่อน เพราะว่าจักปุบเปื้อนบ่มีหลาย แก้วคนใจ๋ร่วมรู้ เมียมีจู้ ก็เพราะว่าผัวใจ๋ดี ราศีจักหนีเสียดอย เพราะว่าดอยนั้นบ่มีฮูเปียวปากถ้ำ ป่าจักหนีเสียน้ำ เพราะว่าน้ำนั้นบ่มี ผู้ตมสลมจักหนีเสียครู ก็เพราะว่าครูนั้นใบ้ นกจักหนีเสียต้นไม้ ก็เพราะว่าต้นไม้นั้นบ่มีลูกหลวงหลาย กวางทั้งหลายจักหนีเสียเหล่า เพราะว่าเสือคงเท่าไต่เตียวจง ราชหงส์จักหนีเสียสละ ก็เพราะว่าสละนั้นบ่มีบัว แม่ญิงจักหนีเสียผัว ก็เพราะว่าผัวขี้ร้าย หาเข้าของบ่ได้ ญิงร้ายหากดู แควนเมียใก้แก่น แหน่งใน เพราะว่าผัวบ่จ้างเบี่ยงบ่ายคงควาย กำโบราณคนตังหลายกล่าวไว้ ก็มาได้แก่ต๋นกูนี้แลนางเอ๋ย ภิกขเว ดูราภิกขุตังหลาย จักฟังนิยายอันเก่าอันจักเล่า ห้องแห่งนางมันทีแก่นไทย ร้องร่ำไห้ผ่อเล็งหา ก็บ่หันสองปุตตาปี้น้องน้อยแห่งห้องอาสลม นางยอมือประนม พระบาทมรณะติ่งต๋าย ดินสะสายยันยันตั้งต้นปันเป๋นผี ยามนั้นพระราศีสายสั่นใจ๋เจ้าปันไปมา นางน้องแก้วเต้ามรณาจรเนตร น้ำต๋าตกสะสู้ส่วนพระเวสสันดร ต้านเต้าก็รีบผุดลงไปยอ หัวนางพญาขึ้นปาดไว้เหนือตัก ให้ร่ำรังเมียมิง เกิดโกสิงทนอมมาจาว่า โอ้ย ตี้กูนี้นา ต๋ายเสียแต๊แลหนอ ว่าอั้นมาต๋ายลามปี้ไว้นี้จากั๋น นางมาต๋ายในนครหลวงใหญ่กว้าง กูปี้จักแต่งสร้างวิมาน ปราสาทงามวิลาสบวร แต่งแม่เรือนนอนเหนือแผ่นแตบต้องแต้นปันทวีป่องรุจิ สลอดใสตรงสอดคันแขวงเจือแป้นวาง ตั้งหีดงามปาณีตสุพรรณ ขาบานไม้ขันแนวนีต จักหื้อจ้างขีดลายหลวง ลายดวงดอกเกลียวกอด มีเบอร์สอดบินตอม เสาขอมยอมมันผ้าดำ โดยแก้วเรืองแหลมแนว โดยคำแดงป่องไปแสง โดยโกศงามสละโลดรังสี ผ้าดำมณีตั้งแต่งตั้งสีแจ้ง จตุรารูปนางฟ้าหยาดกังหาว ำมาดังนี้แล้ว กูปี้จักแต่งไฟมาแก้วแล่นต๋ามดิน พ่องปาบินเลี้ยวแล่นบอกไฟ รูปจักแสนเสียงค้าง บอกไฟรูปงัวไพร่เสียงส่ง บอกไฟรูปควายจงจำบน บอกไฟรูปแรดยนต์ปาเปิบแล่นพาเปิบตวยกั๋น เป๋นประมาณดังนี้แล้ว ไฟมาแก้วแยกเป๋นเป๋ว ควร ไฟเขียวติดจ่อฟ้า ปานดังกาจังบินบน ลมกีดเกี่ยว ก้อยปั่นเก๊า ปานดังจักมายกเอาหอปราสาทเจ้า หอปราสาทนาเก๊า แม่ เหาะเหินเมืองบน กระตำก๋านสันนี้แล้ว จึงจักเป๋นโบราณนั้นสงสังก๋านนางพญามาแต่ก่อนแลนา ใส่ใจ๋ปี้เหย กูปี้ผู้เป๋นผัวจึงมาก้มหัวเรียกร้องว่า 32 นาง ว่าลุกก็ลุกมาเต๊อะเมียญิง เสมอต๋า ควรนั่ง จะไปละดงนาเถื่อนทอง ควรนางอย่าไปละพระเตศนาตอง ดานาดงดอย ควรเจ้าอย่าไปอยู่ป่าตางป่ามันแลหนอ ป่าก็ ตี้ด่านดงดอยหินหนาหลืบแน่น ควรนางอย่าไปกัดกังแกน มัว ก็เป๋นผู้เป๋นผัว จักอยู่กับใผเน่อได้ ก๋านบ่หันแน่นางน้องไทย จักอยู่จาใดดี เต้าเจ้าก็เอาน้ำต้นกัณฑีมาหด หล่อเมียน้อยหน่อสายใจ๋ น้ำก็มา สายลูบหน้า มาเทกามมาพา ก็ได้สติตื่นคืนมา อันทมหาสันโต เมื่อนั้นพระมหาสันเจ้าก็บอกแก่นางหน่อเนาราชมัทธี แต่มันมีแต่เก๊า ต๋ามพระราชเจ้าหากโอยตัน หิติ วุตตปะกาเลนะ โดย ภาคา ดังกล่าวมานี้แลนา ผู้ทแม่ นาโถ ขอเอา พระพุทโธเป๋นตี้ตั้ง กับตังพระธรรมพระสงฆ์เจ้า เป๋นตี้เปิ้งก่อนสิ่งนา จักแล้วสมดังกำผาถนา แก่มูลศรัทธา ยิ่งใจ๋หนุ่มเฒ่า ตี้ปากั๋นมานั่งฟังธรรมนี้เล่า จุ่งได้สมใจ๋เจ้ากู้คน ขอหื้อศรัทธาป้อแม่ปี้น้อง จุ่งได้กุศล เหมือนกั๋นจุคน คนใหญ่น้อย บัดนี้อาตมามอนน้อย จักว่าอาจว่าลง วันนั้นแลนา มันทิปัมปัง นิทธิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุยังบัดทีกัณฑ์ถ้วนเก้า อันประดับประดาไปโดยคาถาว่าได้ 90 พระคาถา นิทธิตาก็บังคมสมเร็จเสด็จ หันทะมะยัง สาธุกะรัง กะโรมะเส สาธุ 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 ก็บัดนี้กัณฑ์มัทรีถ้วนเก้านะครับ ปริปุณณัง นิทธิตัง จบลงแล้ว เมตตาธรรมในท่านอาจารย์พระใบฎีกาชาญณรงค์ จันทสโร เจ้าอาวาสวัดต้งหมื่นน้อย อำเภอสันทราย จังหวัดเจียงใหม่นะครับ โดยเจ้าภาพนะครับ อันมีนะครับ แม่จันสมเนาะ แม่จันสมนะ จันทายะนะครับ เจียงใหม่เป๋นเจ้าภาพเนาะนะครับ ใผเป๋นตั๋วแทนเข้าไปถวาย กับเข้าไปกิ๋นกำเนาะ ครับ จ้วยกั๋นเข้าไปประเคนถวายกัณฑ์เตสน์กัณฑ์ถ้วนเก้ามัทรีเนาะ ครับ จ้วยกั๋นเข้าไปถวายเนาะ อ้าว สาธุ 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 ต่อไปฮับปอนจากท่านอาจารย์ใบฎีกาชาญณรงค์ จันทสโรเนาะ ศรัทธาญาติโยมป้อแม่ปี้น้อง ตั้งอกตั้งใจ๋ฮับปอนกัณฑ์เตสน์เก้า มีจื้อว่าธรรมมัทรี 90 พระคาถา ตั้งอกตั้งใจ๋ฮับปอนเป๋นลำดับต่อไป ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ ดีและอาจารย์ ในวันนี้ก็เป๋นวันดีสะหลีสุภมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย เหตุว่าเป๋นวันตั้งธรรมหลวงฟังเตสน์มหาชาติเวสสันดรจาดกของวัดจ๊างก๊ำ อำเภอป่าซาง จังหวัดละปูน ว่าสันนี้แต่ดีหลีบัดนี้ หมายมีสมณะศรัทธาและมูลศรัทธาตังภายในและภายนอก ภายในหมายมีท่านอาจารย์ท่านพระมหาประสิทธิ์ ธัมมาภินันโท ต้านเจ้าอาวาสวัดจ๊างก๊ำ ประธานหน่วยอบรมประชาชนประจำตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน พร้อมโดยอันเตวสิทธิโยม จุ๊ตนจุ๊องค์ หนแห่งห้องภายนอก หมายมีคณะศรัทธาอุปาสกะอุปาสิกา คณะศรัทธาสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าญิงจายตี้พร้อมใจ๋กั๋น ตกแต่งน้อมนำมายังดอกไม้ธูปเตียนจตุปัจจัย ไตรยตานเครื่องปู๋จากัณฑ์เตศน์ มาถวายเป๋นตานปู๋จาพระธรรมเตสนาเนื้อมหาจาติ เวสสันดรจาดกกัณฑ์ถ้วนเก๊า มีจื้อว่าธรรมที สืบโหราชะตาประจำปี๋เกิด บัดนี้ก็เป๋นตี้บัวระมวลเรียบร้อยแล้ว แม่นว่ากำมักกำผาถนา ของต้านเจ้าสมณะศรัทธาและมูลศรัทธา มีด้วยประก๋านสันใด ดังอั้นก็ดี ก็ขอหื้อปันอุดมสมสราวุธีไปจุ๊อย่างจุ๊ประก๋าน หื้อได้อยู่กิ๋นอยู่ตานอยู่ดูแลก้ำจูปู๋จายังถาวรพุทธศาสนาขององค์สรีสัพพัญญูพระพุทธเจ้า ไปเสี้ยงจิรกาลอันยืนยาวนานนับเนื่องจุ่งจักมี จยตุภวัง จยมังคลัง จยโสตถีภวันตุเต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มาเตภวัตวันตะราโย สุขี ทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อิตัง ตานะกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิตัง สีละกัมมัง นิพพานะปัจจะโย โน นิจจัง อิตัง ภาวะนากัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง วันตามิ ภันเต สัพพัง อะปะระทัง ขะมะถะ เม มะยา กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง ไมหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ครับ